পয়লাউ কালাম আছলা, কালাম আল্লার লগে আছলা, আর অউ কালাম নিজেউ আল্লা আছলা। হকল পয়লা অউ কালাম আল্লার লগে আছলা। অউ কালামর মাজদি হক্কলতা পয়দা করা অইছিল। যততা পয়দা করা অইছে, এর কুনুতাউ তানরে ছাড়া পয়দা অইছে না। তান মাজে জিন্দেগি আছিল, হউ জিন্দেগিউ অইলো মানষর নূর। অউ নূর আন্দারির মাজে জ্বলের, অইলে আন্দাইরে ই নূররে কবজা করতো পারছে না। আল্লায় এহিয়া নামর একজন মানষরে দুনিয়াত ফাটাইলা। অউ নূরর ব্যাপারে সাক্ষী দিবার লাগি তানরে ফাটাইল অইলো, যাতে তান জবানবন্দি হুনিয়া মানষে ইমান আনে। তাইন নিজে হি নূর আছলা না, অইলে নূরর ব্যাপারে সাক্ষী দিবার লাগি দুনিয়াত আইছলা। আসল নূর অইলা হউজন, যেইন হক্কল মানষরে নূর দান করইন, তাইন দুনিয়াত তশরিফ আনরা। অউ দুনিয়াত তাইন আছলা, দুনিয়া তান উছিলায় পয়দা অইছে, তাও দুনিয়ার মানষে তানরে চিনলো না। তাইন নিজর জমিনো আইলা, তান নিজর মানষেউ তানরে কবুল করলো না। অইলে যতজনে তান উফরে ইমান আনিয়া তানরে কবুল করলা, এরা ফরতেকজনরে তাইন আল্লার খাস আওলাদ, মানি মায়ার জন বনার এখতিয়ার দিলা। আসলে অউ জন অকলর জনম তো মানষর লউ থাকি অইছে না, শরীলর খাইশ বা মানষর ইচ্ছায় অইছে না, ইটা খালি আল্লা থাকিউ অইছে। অউ কালামউ মানুষ সুরতে জনম লইলা আর আমরার মাজে বসতি করলা। বাফর খাস আওলাদ হিসাবে তাইন যে জালাল আর মহিমা পাইছইন, হউ জালাল আর মহিমা আমরা দেখছি, তাইন তো হক আর রহমতে 16 আনা কামিল। এহিয়া নবীয়ে তান ব্যাপারে বড় গলায় সাক্ষী দিলা, কইলা, "এইনউ তো হউজন, যেন ব্যাপারে আমি আগে কইছলাম, আমার বাদে একজনে তশরিফ আনরা, তাইন আমা থাকিও মহান, আমার বউত আগ থাকিউ তো তাইন আছইন। তাইন 16 আনা কামিল অওয়ায় আমরা হকলে রহমতর উফরেদি আরো রহমত পাইছি।" মুসা নবীর মারফতে আল্লায় শরীয়ত দান করছিলা, অইলে ঈসা আল মসির মারফতে হক আর রহমত আইছে। আল্লারে তো কেউ কুনুদিন দেখছে না। তান লগে রওরা হউ একমাত্র ফুত, মানি তান খাস মায়ার জন, যেইন স্বয়ং মৌলা, তাইনউ আল্লারে জাইর করছইন। ইহুদি নেতা অকলে জেরুজালেম টাউন থাকি যেবলা কয়জন ইমাম আর লেবীয় সমাজর কিছু মানষরে এহিয়া নবীর গেছে ফাটাইলা, অউ সময় এহিয়া এরার গেছে সাক্ষী দিলা। তারা যেবলা জিকাইলা, "সাব, আপনে আসলে কে?" এহিয়া নবীয়ে কুন্তা না লুকাইয়া স্বীকার অইয়া কইলা, "আমি তো আলমসি নায়।" তেউ তারা তানরে জিকাইলা, "তে আপনে কে? আপনে হজরত ইলিয়াস নি?" তাইন কইলা, "না, আমি ইলিয়াস নায়।" অউ তারা জিকাইলা, "তে আপনে কিতা আগর জমানার হউ নবী নি?" তাইন জুয়াফ দিলা, "জি না।" তারা হিরবার তানরে জিকাইলা, "তাইলে আপনে কে? আমরারে যেরা ফাটাইছইন, আমরা ফিরিয়া গিয়া কিতা কইতাম? আপনার নিজর পরিচয় কিতা?" এহিয়ায় জুয়াফ দিলা, "আমি অইলাম হউ আওয়াজ, যেন ব্যাপারে হজরত ইশায়া নবীয়ে বাতাই গেছইন, মরুভূমির মাজে জুরে জুরে একজনে এলান কররা, তুমরা মালিকর পথ সহি করো।" এহিয়া নবীর গেছে যেরারে ফাটাইল অইছিল, এরা আছলা ফরিশি সমাজর মানুষ। তারা তানরে জিকাইলা, "আপনে যেবলা আলমসিও নায়, ইলিয়াস নবীও নায়, বা আগর জমানার হউ নবীও নায়, তে আপনে কেনে মানষরে তৌবার গুসল দিরা?" এহিয়া নবীয়ে তারারে জুয়াফ দিলা, "আমি তো মানষরে পানি দিয়া তৌবার গুসল করাইরাম। অইলে আপনারার মাজে অলা এক বুজুর্গ জন আছইন, যেনরে আপনারা চিনইন না। ই বুজুর্গ হউ জন, যেইন আমার বাদে তশরিফ আনার কথা আছিল। তান পাওর জুতার ফিতাগেছা খুলার লাখও আমি নায়।" জর্দান গাঙ্গর আরক পারো এহিয়া নবী যে জাগাত তৌবার গুসল করানিত আছলা, হউ জাগাত অউ সুয়াল জুয়াফ অইলো। বাদর দিন এহিয়া নবীয়ে দেখলা, হুজুর ইছা তান গেছে আইরা। দেখিয়া কইলা, "অউ দেখরায়নি আল্লায় ই মেডার বাইচ্চা, যেন উছিলায় হক্কল মানষর গুনার মাফি অয়। এইন অইলা হউ জন, যেন ব্যাপারে আমি আগে কইছলাম, আমার বাদে একজনে তশরিফ আনরা। আসলে তাইন আমার আগ থাকিও আছইন, আর তাইন আমা থাকিও ইজ্জতি জন। আগে তো আমি তানরে চিনতাম না, অইলে বনি ইসরাইলর মাঝে তাইন যাতে পরিচিতি পাইন, অতার লাগি আমি আগে আইয়া মানষরে পানি দি তৌবার গোসল করাইরাম।" বাদে এহিয়া নবীয়েও সাক্ষী দিলা, কইলা, "আমি দেখলাম কইতরর সুরতে পাক রুহ আসমান থাকি লামিয়া আইলা, আইয়া এন উফরে আজিলা। আমি তো তানরে চিনতাম না, অইলে তৌবার গোসল করানির লাগি যেইন আমারে বেজিছইন, তাইন আমারে বাতাই দিছইন যেন আল্লায় পাক রুহরে যার উফরে লামিয়া আইতে দেখবায়, এইনউ হউ জন, যেইন মানষরে পাক রুহ দি তরিকাবন্দি দিবা। তে আমি ইতা দেখলাম, দেখিয়ারি সাক্ষী দিরাম, এইনউ ইবনুল্লাহ, আল্লার খাস মায়ার জন।" বাদর দিন এহিয়া নবী আর তান দুইজন উম্মত হিরবার অউ জাগাত আইলা। অউ সময় হজরত ইছা আটিয়া যাইরা। তানরে দেখিয়া এহিয়ায় কইলা, "অউ দেখরায়নি আল্লায় ই মেডার বাইচ্চা।" এহিয়া নবীর অউ কথা হুনিয়া হউ দুইওজন ইছার খরে খরে রওয়ানা অইগেলা। ইছায় খরেদি ফিরিয়া এরারে দেখলা, দেখিয়া কইলা, "কিতা বা, তুমরা কিতা চাও?" তারা জুয়াব দিলা, "রব্বি, মানি উস্তাদ, আপনে কুয়াই থাকইন?" ইছায় তারারে কইলা, "আও না, আইয়া দেখিয়া যাও।" তেউ তারা তান লগে গেলা, গিয়া দেখলা তাইন কুন জাগাত থাকইন, আর তারাও আস্তা দিন তান লগে রইলা। অউ সময় আসরর অক্ত আইচ্ছে। এহিয়া নবীর কথা হুনিয়া যে দুইজন ইছার খরে খরে গেছলা, এরার একজনর নাম অইলো আন্দ্রিয়াস, এন ভাইর নাম সিমন ফিতর। অউ আন্দ্রিয়াসে পয়লা তান ভাই সিমনরে তুকাইয়া বার করিয়া কইলা, "ভাইসাব, হুনছোনি? আমরা তো আলমসিরে দেখছি।" আলমসির মানি অইলো আল্লার খেলাফতি পাওয়া জন। আন্দ্রিয়াসে সিমনরে লইয়া ইছার গেছে আইলা। ইছায় সিমনর বায় চাইয়া কইলা, "তুমি তো সিমন বিন ইউহন্না, অইলে অখন থাকি তুমারে কৈফা নামে ডাকা অইবো।" কৈফা মানি ফিতর বা ফাতর। বাদর দিন ইছায় নিয়ত করলা গালিল জিলাত যাইতাগি। অউ সময় তাইন ফিলিপরে দেখলা, দেখিয়া কইলা, "ও ফিলিপ, আও, আইয়া আমার উম্মত অও।" ফিলিপ আছলা বায়তছয়দা গাঁওর মানুষ। আন্দ্রিয়াস আর ফিতরর বাড়িও আছিল অউ গাঁওত। ফিলিপে নতনেলরে তুকাইয়া বার করিয়া কইলা, "মুছা নবীর তৌরাত কিতাবো আর আসমানি নবী অকলর সহিফাত যেন কথা লেখা আছে, আমরা তো তানরে দেখছি। তাইন তো নাসরত গাঁওর ইছা, তান বাফর নাম ইউসুফ।" ইখান হুনিয়া নতনেলে ফিলিপরে কইলা, "তুত, নাসরত থাকি বালা কুন্তা বারয়নি?" ফিলিপে কইলা, "তে আইয়া দেখো।" ইছায় দেখলা, নতনেল তান গেছে আইরা। দেখিয়া কইলা, "অউ দেখরায়নি একজন খাঁটি ইসরাইলি, তার মাঝে কুনু দুন্দুর মুন্দুর নাই।" তেউ নতনেলে ইছারে জিকাইলা, "আপনে আমারে কেমনে চিনলা?" ইছায় জুয়াব দিলা, "হুনো, তুমারে ডাকিবার আগে তুমি যেবলা হউ ডুমরা গাছর তলে আছলায়, হউ সময় আমি তুমারে দেখছি।" ইখান হুনিয়া নতনেলে ইছারে কইলা, "হুজুর, আপনেউ তো ইবনুল্লাহ, আল্লার খাস মায়ার জন, আপনেউ বনি ইসরাইলর বাদশা।" ইছায় তানরে কইলা, "তুমারে হউ ডুমরা গাছর তলে দেখছি, অখান কওয়ায় তুমি ইমান আনলায়নি? হুনো, এর থাকিও আরো বউত বড় বড় কেরামতি তুমি দেখবায়নে।" বাদে ইছায় কইলা, "আমি তুমরারে হক কথা কইরাম, তুমরা দেখবায় বেহেস্ত খুলি গেছে, আর আল্লার ফিরিস্তা অকল আমি বিন আদমর উফরে উঠালামা কররা।"